현대자동차. 미쳐, 나 못해. 빨리 못해, 난. 나는 자꾸 말해야 되는데 이거부터 한다. 태극문양. 태극문양. 이거 뭐야? 가위. 입술. 폭탄. 선글라스. 선글라스. 이렇게 꽉 누르면 돼. 그런가? 꽉 눌러. 네가 이겼어. 네가 이겼어, 이거는. 깔깔. 깔깔. 다른 거 할까? 그래. 이 지루해하는 자들. 설명구. 맛있겠다, 청경채. 너 왜 나 손길 있냐? 살려줘. 나 1점만. 나. 젠장. 이렇게 빨리 해. 아, 네 차례구나. 나 이거 친구들 사이에서도 잘해. 어떻게 이렇게 빨리 하냐? 아 끝났어 식당 영화. 뭐야? 이게 클라스 나온 끝인 거야. 끝이야. 다시 하자. 졌네. 됐어. 아니 그 미호건진만 골라야 이 사람. 다음부터 큰 문제네 내가 뽑은 것들이. 짜증나. 안 해. 끝.
끝인데. 뭐 다 떨어지면 죽는 거야? 끝이야? 뭘 그런 게 없어. 이거 하지 말까? 그냥 건드리는 순간 폭발하는데? 폭탄 돌리기. 왜 이래? 말해. 관련된 거. 뉴스페이퍼? 나한테 줘. 보그. 마리끌레르? 경향신문. 신문 광고. 조선일보. 화보? 동아일보. 맥심? 한겨레 신문. 이 사탕 먹기? 아 이거 뭔지 알아? 이거 이렇게 누르는 거다. 내가 보라색 너가 보라색 해. 나 빨간색 할게. 진짜? 제 엉덩이에 들어갔는데 어떡하지? 보여줘야 돼. 어우 중국 게임을 좋아하시는군요. 이거야. 네네. 왜 중국 와서는 난 옆을 보고 골라야 돼. 다 니꺼. 난 마이너스 8점. 마이너스 40, 34. 어쨌든 내가 졌어. 아니네? 12점. 많이 20개 했는데 마이너스 50점. 마이너스 30점. 아 내가 이겼네. 이게